กลับมาคืนครับผมพี่น้อง รู้สึกเบื่อน้อยๆ ก็เลยมาจูดกะแตนาถิ่มครับผม โอ้ย บ่แม่น จูดหญ้าถิ่มครับ คันจูดกะแตนาถิ่มนะ บ่มีบ่อนย่างครับ ซวยเลยผมนี่ โอ้ กล้าพอไหม ถอนไปเท่าไหร่ก็ไม่เคยเหลือ ยากซาเหลือเกิน กว่าจะเสร็จหลังเขานู่นแหละ ถามว่ากล้าพอไหม โอ้ ซวยเลยพี่น้องครับผม เอาสปอตไลท์มา สปอตไลท์หายเทิงรถ สามเก้าเอาแล้วนะเขาเลย เอาไปมางานเดียวนี่ ทีไร มันว่างหมดไหมพี่น้อง ต้องมายากเอ้ โห ที่ว่าหนาๆ ตึบๆ เลย ดีกว่าเนาะพี่น้องเนาะ ดูกันต่อไปครับผม ชีวิตต้องสู้ ไม่สู้ก็ตาย ไม่อยากเอาเมียมาเลย มัดกาวไว้ครับผม เดี๋ยวดำปิดตัวนี้ เห็นแล้วครับผม ลูกชาวนาบ้านนอก มั่วๆ ก็ได้เสย ไข่แมงดาครับผม ไข่แมงดาพันธุ์ใหม่ สีชมพู โอ้โห ไข่ บอกหอยเชอรี่ดีครับนี่ กล้าสูงเร็วครับ จังสิมันต้องจวดครับผม บรรยากาศแบบนี้ แกเมื่อยไหมเนาะพี่น้องเนาะ โอ้ย คนเฮาเฮ็ดไปเพื่อหยัง เดี๋ยวปิดมัดครับผม เดี๋ยวบ่าวน้องก็สิปิดหม่องถอนกล้าออก ให้มันแล้วแล้ว เป็นจับๆ ไปแล้วเนาะ สู้ บ่าวน้องมาแบบสวยๆ มันก็บ่ได้ครับผม ต้องถอนไว้ครับ พอดีมันถอนไว้ ก็เลย ต้องเอาใบออกหลายๆ ครับ เขานี่ ช่วงนี้มีน้ำพอดีครับผม ถ้าเราขังน้ำไว้แค่ใดมันก็สูงขึ้นครับผม ต้นนี้เป็นเขาน้อย เป็นข้าวหอมมะลิครับผมพี่น้องเอ้ย ข้าวหอมมะลิ 1 กข 105 ข้าวพันธุ์หนักครับ โอเคครับผมพี่น้องเนาะ พ่อน้องก็สิยกกล้าม้วนหมู่เหล่านี้ไปไว้ครับผม นี่ครับ โอ้ เรียบร้อย นี่แหละครับผม ไปสามงานข้างล่างนี่แหละครับ งานด้านล่าง นี่ เออ เอ้า บ่เฮ็ดก็บ่ได้เนาะพี่น้องเนาะ เพราะว่าหม่องเฮาถอนกล้า เฮาก็ต้องถอนออก พอเฮาถอนออกเสร็จแล้ว เฮาก็ต้องดำ ดำเสร็จแล้วก็ไปจัดการบัดหว่าน แม่นบ่ครับ มันไม่ใช่ขี้กากขี้กากครับผม นี่แหละ เฮาจั่งว่า เฮ็ดแล้วอย่ามาแก้ไขดุ ยากครับผม เกือบ 2 ไร่กว่าๆ โอเคครับผมพี่น้อง เดี๋ยวพาน้องยกไปครับ ยุงพ่อแม่หลาย สปอตไลท์ก็บ่ได้เอามาเลย สามกล้าหม่องนี้แล้ว สามเขาหม่องปิดไว้นี่ สิเอากล้าไปไว้แล้วก็สิกลับบ้านนั่นทันตัว วันว่างอีพ่อแม่หลายหม่องครับพี่น้องผม บ่แม่นว่าน้อยๆ นะครับ ไปครับพี่น้อง แม่ออกสั่งกลับแล้ว มื้ออื่นเฮาค่อยว่ากันครับผม เอ้ย อยู่ดีมีแฮงกันตัวพี่น้องเนาะ เดี๋ยวจุดเฟืองก่อน จูดยาแห้งๆ ครับ ไปครับพี่น้อง ได้เวลากลับบ้านครับผม บ่าวน้องก็เมื่อยชีบชีบเลย ตั้งกล้องกลับบ้านกันเนาะพี่น้องเนาะ